ตำแตง น่องยักษ์ สวัสดีค่ะ วันนี้มีแอนซีมากินตำแตงนะคะ เนี่ยแตง ตำแตงแล้วก็น่องไก่ น่องไก่ยักษ์นะคะ อยู่ในเตา เดี๋ยวมีแอนขออนุญาตไปสับแตงนะคะ แล้วก็ตำกันนะคะ เดี๋ยวเรามากินกันจ้ะ แซ่บๆ นะคะ ตำเสร็จแล้วค่ะ เดี๋ยวเอาลง เนี่ยค่ะ น่ารับประทานบ่คะ เดี๋ยวไปกินนำกันจ้ะ สวัสดีค่ะ มาจ้ะ กินตำแตงกับน่องไก่ เอ้ย แม่นน่องไก่ น่องไก่นั่นแหละ แต่ว่าเป็นน่องไก่งวงนะคะ ได้มาสองน่องนะคะ พ่อบ้านเพิ่นบอกว่าจัดการเลยที่รัก ฉันบ่มีเวลา เพิ่นไปเฮ็ดงานนะคะ มื้อนี้น้องโอเว่นไปโรงเรียนนะคะ น่องไก่อร่อยมากเลย มีอันอบได้ทีเลยนะ ตำแตงค่ะ สบายดีกันนะคะ เผ็ดอยู่นะเนี่ย ใส่ไป 6 เม็ด แล้วก็หาพ้อเจออยู่ใต้จานอีก 1 เม็ด เป็น 7 เม็ด น้องบัก น่องไก่จ้า กินบ่หมดว่ากันอีกทีหนึ่ง ฮ้อน เฮ็ดสุกใหม่ๆ พ่อบ้านมันซื้อแตงมาหลายซั่นเด้จ้ะ แม่นก็เลยว่าสิจัดการกิน จ้า หนู น้องบัก อยู่นี่ล่ะจ้ะ ตำแตงอร่อย แม่นใส่อันน้ำมะขามเปียกนะ ตำแตง แม่นรู้สึกว่าน้ำมะขามเปียกตำแตงมันอร่อยอะ คือสิกินบ่หมดดอกทั้งสองน่อง บ่มีหยังหลายนะ หมักใส่เกลือ พริกไทย แล้วก็ผง ผงอิหยัง ผงกระเทียมนะคะ แล้วก็เป็นผงเฮิร์บ ปกติบ่ค่อยมีขายนะน่อง มื้อก่อนไปช้อปปิ้งกับพ่อบ้านเห็นก็เลยซื้อ แป๊บนึงจ้ะ ขออนุญาตเอาคุกกี้น้องบักกิน มาจ้ะ ดูน่องแต่ละน่อง น่องใหญ่ใหญ่ เห็นปะ น่องใหญ่ อร่อยอยู่จ้ะ อาทิตย์ที่ผ่านมา มีโอกาสได้ไปช้อปปิ้งกับพ่อบ้าน พอเลิกงานบ่าย 3 ก็เลยไปถ่าลาวอยู่ซูเปอร์มาร์เก็ต ลาวเลิกงานลาวก็เลยแวะไปฮับ กินหมดไวอ่ะ เอาคุกกี้ให้กิน มาเด้อจ้า กินนำกัน เดี๋ยว จักโมงอ่ะ สิบ่ายโมง อันนี้ใช้เวลาอบโดนขนาดเลยนะคะ มันน่องใหญ่ แม่แอนเอาเข้าเตาอบตั้งแต่ 10 โมง 10 โมงครึ่งบ่ จนสิบ่าย น่องใหญ่ไง แต่ว่าอบออกมาพอดีเลยนะ สุกพอดีเลย ชั่วโมงครึ่ง ใส่ไฟ 375 ยืนเฝ้ามัมมี่ ตำแตง วันหยุดจ้ะ ได้จัดตำแตง แม่แอนหยุดค่ะ เพราะว่าแฟนๆ เพิ่นสิถามตลอดไง ไม่ไปทำงานเหรอคะ แม่แอนหยุดนะคะ พ่อบ้านไปทำงาน โอเว่นไปโรงเรียน น้องบักอยู่นี่กับแม่ แม่แอนบ่มีเวลาได้เฮ็ดชุดตุ๊กตาเลยจ้ะ เวลาผ่านไปรวดเร็วขนาดเลย เดือนพฤศจิกาแล้ว จักหน่อยก็ปีใหม่เท่านั้นตัวจ้ะ ปีนี้เวลาผ่านไปอย่างรวดเร็ว แต่เฮาบ่ได้เฮ็ดอิหยังหลายเนาะ เฮ็ดแต่งาน เฮ็ดแต่งานกลับมาบ้านมันฮ้อน ฮ้อน แฟนคลับที่อยากให้แม่แอนพาไปเที่ยวทะเล แม่แอนพาไปแล้วเด้อจ้ะ คลิปที่แล้ว น่องไก่งวง น่องยักษ์ แม่แอนให้ลูกกินแล้วเด้อจ้ะ สิว่าแม่แอนบ่ให้ลูกกิน อร่อย อร่อย สุกกำลังดี มีอันให้กินหรอจ้า แม่แอนบ่ค่อยอยากเฮ็ดให้ลูกกินไตโต้งจ้ะ เพราะบ้านแม่แอนบ่มัก เผ็ดอยู่นะ ว่าบ่เผ็ดก็ได้ ข้างนอกหนาวหนาว ขนาดยังบ่หนาหนาวคักเด้เนี่ย มันเป็นฤดูใบไม้ร่วงนี่เนาะ หนาวคัก มื้อก่อนน่ะไปเที่ยวทะเลอะ ลมแฮงคักจ้ะ น้องบัก สงสัยสิกินบ่หมดสองน่องดอก มันใหญ่ ใหญ่คัก อู้หูหู ร้อน ร้อนมาก บักพริกตำบ่แหลก อร่อย กินหนังมัน หนู หนู สวัสดีครับดู สวัสดีครับ แฟนๆ ถามหาตลอดเลยนะหนูน่ะ สวัสดีครับก่อนเร็ว สวัสดีครับ สวัสดีครับ เป็นเด็กดีไหมครับ เป็นเด็กดีไหมครับน้องบัส สวัสดีครับ เป็นเด็กดีครับ แบตเตอรี่หมด แม่แอนไม่รู้ตัว หนูบัก อยู่กับน้องบักสองคน แบตเตอรี่แม่แอนหมด แม่แอนบ่รู้โต แม่แอนเหลียวมาเบิ่งอีกทีหนึ่ง กล้องบอกว่าแบตเตอรี่หมดว่าซั่น แม่แอนก็บ่ได้สังเกต ฮอดบ่ได้สังเกตว่ามันขึ้นเป็นภาษาว่าแบตเตอรี่หมดนะคะ กะนะ ใครแน่มีแบตเตอรี่สองก้อนนะ กินไปจนอิ่มแล้ว บ่ฮู้ว่าเว้าฮอดไสแล้วเนาะ จั่งใดกะแม่แอนขออภัยเนาะ แม่แอนบ่ได้เตรียม เพราะว่าแบตเตอรี่ก้อนนี้แม่แอนใช้ตอนไปถ่ายอยู่ชายหาดเนาะค่ะเนาะ มื้อลมแฮงๆ นะ แม่แอนก็ลืมเปลี่ยนนะคะ มีสองก้อนนั่นล่ะจ้ะ มีอัน ขออนุญาตจ้ะ เพราะว่ากินไปจนอิ่มแล้ว บ่ได้เบิ่ง มีอัน กินบ่หมดดอกค่ะ ตำแตงก็กินบ่หมด น่องก็บ่หมด ว่าบ่หมดก็หมดไปเกือบน่องอยู่ อันนี้ก็ไปกินมื้อหลัง ตอนแรกว่าตอนหิวนี่ ความหิวมันบ่เข้าไผออกไผเนาะ มันคิดว่ามันสิกินได้หมดเด้ บัดพอกินไปกินมามันกินบ่ได้บ่หมด จ้ะ เอาส่ำนี้ล่ะเนาะ แม่แอนก็กินไปตั้งว่าโดน กล้องตัดบ่ฮู้โต แม่แอนขอบคุณหลายๆนะคะ ที่แวะเข้ามาให้กำลังใจ ขนาดแม่แอนบ่ค่อยได้เฮ็ดคลิป บ่ได้ลงคลิปซุมื้อเนาะ คนก็ยังเข้ามาให้กำลังใจแม่แอนเนาะ ก็เป็นคนที่ฮู้จักกันเดิมๆนั่นล่ะนะคะ ก็ขอบคุณหลายๆนะคะ จั่งใดก็ฝากกดติดตาม กดไลค์ กดแชร์ให้ช่องแม่แอนได้อยู่ต่อไปเนาะค่ะเนาะ ไปแล้วจ้า ขอบคุณจ้า พ้อกันคลิปหน้านะคะ สวัสดีจ้า โชคดีนะคะ บ๊ายบายจ้า